오케이. 자, 시작해볼게요. 자, 러스트레이크 파라다이스 시작합니다. 이거 게임 소리 너무 큰가? 나만 큰가? 게임 소리? 지금? 이거 게임 소리 어떻게 내리죠? 게임 소리 엄청 크죠? 게임 소리 좀 줄일게요. 이거 내 줄게. 내 줄게. 아니야. 자, 게임 소리. 여러분들 게임 소리 한 번만. 나만 커요? 됐다. 좀만 올려주세요. 좀만 올려주세요. 좀만 위로. 게임 소리. 이 화면을 한번 눌러봐야. 아, 그래요? 게임 소리 안 커요? 나만 큰가, 지금? 지금 개구리 울리는 소리 들려요, 여러분들? 개구리 소리 들려요? 오케이. 그러면은 진행을 한번 해보도록 하겠습니다. 이어폰 한쪽만 껴야겠다. 자, 개구리가 아까 뭐였죠? 세 번째 뭐야? 이거 또 저거 하는 순서가 있는 것 같은데, 개구리가? 이 돌은 뭐지? 아, 제 이어폰 소리를 줄여달라고? 저 이어폰 소리를 줄이려면은 어떡하죠? 아, 게임 소리가 많이 작대요. 자, 한번 설정. 아, 이거 좀 그거를 내려야겠다. 그죠? 오케이, 한 절반 정도만 하면 될 것 같아. 네, 오케이. 네, 게임 소리 적당해요. 네, 한번 진행해볼게요. 자, 정말 개구리. 자, 파라다이스라는 숲인 것 같은데, 아까 뭐 개구리가 주제였죠? 아, 이거 못 봤네, 그것 때문에. 아, 무슨 순서대로 개구리를 하는 거지? 계속 길이 생기네요. 이렇게, 뭐야? 약간 양자택일인데? 두 개만 딱 그거 되네. 무슨 의도지? 뭐야? 야, 큰일났다 이거. 못 깨겠다. 벌써부터 못 깰 것 같은데. 일정한 패턴이 있는 것 같아요. 네, 양자택일. 여러분들 그 스포하지 않는 선에서 힌트를 좀 주세요. 제가 또 이런 게임에 너무 취약해가지고. 네, 여러분들 자, 한번 해볼게요. 양자택일. 그러니까 반대 방향으로 가볼까? 방향에 따라 다른 것 같은데. 아이, 또 틀렸네? 한붓 그리기. 이런 식으로 가는 거야? 아닌데? 아, 밑으로 갔었어야 됐네. 규칙이 있는 것 같죠? 어떤 규칙인지 모르겠는데. 이것도 틀렸나? 모든 발판을 다 밟아야 되네. 아! 왔고. 아, 이러면 안 되는구나. 두 칸 최대네, 두 칸 최대. 이게 첫 판이 아니라고? 잠깐만, 이거, 잠깐만, 여러분들. 자, 이거. 메인. 다시 시작하기. 이게 첫 판이 아니래요. 자, 처음부터 할게요, 처음부터. 죄송해요, 여러분들. 오케이. 자. 아닌데, 이거? 두 번째 전염병은 그거 아닐 거 아니야. 메인. 이게 맞아요? 아, 개구리가 원래 있었는데 없었구나. 없는 게 그거구나. 숲속. 이 아저씨가 주인공인 것 같네요. 아저씨가 열쇠를, 뭐야? 열쇠 왜 먹어? 먹지마! 열쇠를 왜 먹지? 이거 뭐, 무슨 그림일까요? 열쇠를 왜 먹어, 아저씨? 약간 이걸 뭔가 의미하는 것 같죠? 약간 음식 같은 것 같은데. 넘어가 볼게요. 옆 페이지로.
아저씨한테 힌트를 좀 찾아야 될 것 같은데. 이게 그냥 하기엔 어렵구나, 게임이. 자, 돌아갑시다. 이쪽에는 힌트가 없는 것 같아. 개구리가 여기 있네. 아까 이게, 이거 그럼 맞는 거예요? 순서가? 일단 개구리 한번 해볼게요. 개구리 일단 해볼게. 이렇게 가야지. 아, 오케이. 약간 규칙적으로 하는 그 패턴을 찾아야 되는구나. 오케이, 알았어. 맥스 두 칸. 이거 그냥 이렇게 가면 되는 거 아니야? 왔다가. 오케이. 아, 또 있네? 최종적으로 이거 밟아야겠죠? 대각선 움직임이 됐었나, 아까? 안 되네. 대각선이 안 되네. 대각선이 안 되면, 이거 먼저 가야죠. 왔다가, 다시 가서. 큰일 났죠? 네, 이러면 망했죠. 다시. 야, 어렵다. 다시. 대각선이 안 되니까, 이게 최종적으로 와야 되네. 아, 오케이. 다시. 역산을 하면 편하겠다. 여기에서 갈 수 있는 게 요거니까 이건 건드리면 안 돼. 그럼 어떻게 가? 이쪽으로 먼저 떠야 되네, 그러면. 그럼 이건 어떻게 건드리지, 그러면? 세 칸 안 되잖아, 그지? 쟤도 이런 거 굉장히 취약해요. 이런 머리 쓰는 게임. 아, 괜히 어렵게 생각을 했구나. 아유. 쓸데없는 생각도 많아가지고. 자, 이걸 밟고 뛰어야겠죠, 마지막에. 자, 그러면. 해보죠, 다, 그냥. 이거겠죠? 아, 또 있어? 엄청 넓네. 이게 여기가 최종 목표구나. 여기 아니면 여기 써야겠네. 그러면은 저기서 떠야겠다. 오케이. 됐습니다. 여러분들 개구리 획득했어요. 개구리를 이렇게 획득을 하는구나. 개구리를 내가 갖고 있는 건가? 오. 개구리를 갖고 있네. 개구리. 아, 뭐야, 개구리. 아저씨한테 개구리? 이렇게 주는 거야? 그냥 클릭하면 인식이 되나? 원래 되는 건? 개구리를 아니면 자연에 풀어줘야 되나? 이거 뭐야, 얘. 개구리. 무서워. 뭐야? 이런 게임이야? 약간 무서운데? 소름 돋아. 개구리. 오빠? 개구리. 이거네, 개구리. 개구리 알이네. 뭐야. 아, 이게 또 퍼즐이야? 이게 또 그게 있는 것 같은데? 패턴이 있는데 뭐지? 무슨 패턴이지? 방금 저 가능성을 보였죠? 외우는 거야, 그냥 순서를? 야! 까먹었어! 오케이, 요풀 순서. 여기서 왼쪽. 하나, 둘, 셋, 넷. 왼쪽, 아래. 왼쪽, 아래. 가운데. 오케이. 이제 왔어. 이번에 깹니다. 네. 자, 왼쪽, 아래, 가운데, 오른쪽.
같은 거 누르라고? 아, 죄송해요. 괜히 어렵게 생각해. 난 그 랜덤으로 나와서 그거 하는 줄 알았네. 아, 같은 거 누르는 거구나. 아, 똑똑하네 여러분들. 개구리! 뭐야, 개구리 또 있는데? 개구리가 2마리. 뭐야. 야, 이거 밤에 혼자 무섭겠다. 와, 이거 뭐야, 갑자기. 뭐야? 오, 소름 돋아. 개구리. 죄송해요. 이제 너무 크게. 개구리를 모아야 돼. 아, 개구리를 모아야 돼. 아, 이게 의미하는 바가 뭐지? 많은 생각을. 개구리 여기 또 있는데 얘는 못 모으나? 얘 이렇게 못 데리고 오나? 뭐가 필요하다는데? Good to feel your presence again, brother. 자, 일단 개구리를 모아야 된다. 목소리 너무 무섭네요. 네, 이게 정확한 게임 이름을 아신 분이 있어요? 러스티레이크라고 해야 되나? 러스티레이크의 파라다이스? 자, 일단 여기를 좀 나가볼게요. 개구리가 여기 막 은닉하고 있는 건 아니겠지? 보호색으로? 그렇게까지 치밀하진 않을 거야, 게임이. 약간 2D 비주얼의 게임이다 보니까. 근데 이 아저씨가 원하는 거를 줘야 되는데 개구리를 원하는 건 아닐 거 아니야, 그죠? 뭐 없나, 이렇게? 열쇠를 먹었잖아, 이 아저씨가. 이 열쇠를 꺼내려면 어떻게 하지? 화장실에 가서 비워야 되는데. 그런 의도는 아닐 거 아니야, 이 게임이. 왜 움직였어, 저기? 자, 여러 군데 한번 돌아다녀 볼게요. 여기 숲속이고. 뭐야, 이거? 아까 거긴데? 일로는 더 못 가는구나. 이 형님은 뭐 하신 형님이지? 개구리 나왔네, 여기서. 깜짝이야. 아, 뭐야? 왜 글로 가져가? 야, 이거 뭐야? 아니, 개구리 형님 이거는 못 얻나? 개구리가 입에서 나오시네, 계속. 길을 따라 가보라고요? 오케이. 이거 좋다. 이렇게 여러분들이랑 같이 이렇게 하니까 좋네. 이렇게 같이 길을 따라 가봐요. 이렇게 길을 따라서 밑에. 여기도 있었네. 잠깐만, 여기도 있구나. 오! 자, 집으로 들어가 볼게요. 개구리 4마리가 필요하. 오케이. 예스. 열쇠가 아까 첫 번째 형님이 삼켰던 그거 맞죠? 초? 그릇? 이렇게 아이템을 수집을 해야 되는구나. 오늘 좀 알아가는 거니까 또 지나가 볼게요. 여긴 뭐 하는 곳이지? 바뀌네? 뭐야, 이거? 나무 먹고 위에 뭐 하는 데지, 여기? 되게 그림이 뭔가 난해하네요. 유명한 그림인가? 곤충들은 위에 날아다니고 있고. 일단 다 한번 열어볼게요. 뭐야? 이걸 뭐 맞춰야 되나 보네. 뭐야? 무슨 무늬가 있나 본데? 뭐야, 됐다. 이거 아까 그거다. 그 여자가 필요하다고 했던 거. 그쵸? 획득. 그림의 개구리? 여기 개구리 있는데? 이거 안 먹어져요. 이런 식으로 얻는 건 아닌 것 같은데? 근데 그림이 뭔가 힌트가 있겠지. 그림에서 내가
어떤 정보를 얻어야 돼. 벌써 모기가 허리다. 벨트. 아, 인벤토리가 계속 늘어나는구나. 이게 뭘까? 이 눌러면 여기 안 들어가니까 안 들어가는 거겠지? 오케이 오케이. 아 이게 모바일로도 나왔어요. 여기서 얻을 수 있는 정보는 다 얻었나? 아 그러네. 와. 요 집 아까 우리 들어갔다 왔죠. 개구리가 4마리 필요하다고 했고 할머니가 열쇠는 잠겨있고 여긴 아까 뭐가 놓여있었고. 자 다시 가볼게요 뒤로. 여기 누나가 이거 필요하다고 하셨으니까 Good to feel your presence again, brother. 무서워. 자 이거 줄게요. 줄게. 어떻게 주는 거야? 개구리 피리. 응? 개구리 피리 가져가세요. 아 된 건가? 뭐, 보상 없나? 뭐 줘야 되는 거 아니야? 이러면 이거 가져갈 수 있나 그러면? 개구리를? 아 네. 그쵸. 자 러스트레이크 파라다이스 편. 파라다이스 성에 사는 가족이 10가지 역병으로 저주를 받았대요. 네. 그래서 그 어머니의 숨겨진 기억을 찾아 가족 의식에 참여해서 전염병을 막아야 된다 라는 주제를 네, 갖고. 뭐야 됐다. 이 개구리가 아 연주를 똑같이 하는구나. 아 오케이 와. 똑같이 했어. 했는데? 뭐 없니? 개구리? 개구라. 개구리가 하는 걸 따라하는 거 아니야? 아. 와, 뭐지? 여러분들 이거 빨간색 될 때까지? 약간 빨간색 됐는데? 개구리? 뭐야? 됐다! 아. 됐다! 왜 이렇게 기니? 개구라. 이거 아닌가? 미안해.
다시 한번 할게요. 자, 야, 이게 어렵다. 와, 잠깐만, 어렵다. 자, 우리 이렇게 하자. 이게, 잠깐만, 이게? 야, 멈춰봐. 이게 왼손. 아, 이게 이게 왼손, 오른손이지? 오른손, 왼손. 자, 오, 왼, 오, 왼, 오, 오, 왼, 오왼, 오왼. 오케이. 오, 왼, 오, 왼, 오, 오. 됐다, 개구리! 야, 개구리 한 마리였는데. 얼마나 오래 걸리니? 야, 진짜. 개구라. 개구리가, 색깔이 다 다르네. 네 마리 개구리가 색깔이 다른가봐. 아까 여긴 했죠? 나 이런 게임 너무 좋아. 근데 이게 좀 약간 잘해야겠다는 부담감이 있네. 방송을 하니까. 근데 여러분들, 죄송해요. 제가 이런 게임 잘 못하니까 여러분들, 못해도 정말 이해해주세요. 자, 다시 가볼게요. 다시 일로 가야 되는구나. 아까 이 형님이 뭐 필요하다 했지? 그릇에다가 뭘 달라 그랬는데 이게 뭘까? 위에가 그릇은 이건 것 같은데. 벨트, 맞아, 벨트. 아까 아저씨한테, 바지 내려간 아저씨한테 벨트. 여기 형님 벨트 가져왔습니다. 받으시죠. 아, 그렇지. 여기다 딱 해야 되는구나. 그러면 여기 개구리 나오면 바닥에 떨어졌다. 개구리 4마리 다 모았습니다. 자, 드래곤볼 다 모았고 이제 소원을 빌러 우리 할머니한테 한번 가볼게요. 개구리 4마리 갖고 오라고 했으니까 개구리 4마리 갖고 오면 맛있게 다려주신다고 했으니까 여러분들. 자, 개구리 하나, 둘. 자, 개구리 4마리 들어갔는데, 그치, 여기도 있지. 여기다 넣어야지. 그 다음에 뭐가 필요하세요, 할머니? 할머니? 불이 필요하죠. 촛불 붙이고, 이걸 갖고 와서 저 형님한테 줘야 되는구나. 요리를 해서. 다 연관성이 있네. 야, 이거 너무 재밌다. 저만 재밌나? 그게 좀 제일 걱정돼요. 저는 게임을 하면서 이게 제일 걱정됐어요. 이거 게임 방송을 하면 나만 재밌을까봐. 저어야 되네. 재밌어요? 이거 딱 자기 전에 누워서 여러분들 딱 이거 방송 보면서 하면 좋을 것 같은데 계속 져야 되나? 이 졌는데도 또 약간 그게 있나? 왼손 오른쪽 왼쪽 이런 게? 자, 계속 적고 있어요. 됐나? 얼마나 적어야 되지? 근데 캠 옆에 크게 나와서 여러분들 다행이죠. 이거 아이템도 다 보이나? 보이고 있죠? 그냥 저 이게 그러면은 뭐 보통 우리가 약을 다리로 맡기면은 뭐 다음날 오세요, 뭐 내일 모레 오세요, 이따 와야 되나 이것도? 그릇 달라고. 죄송해요. 개구리탕 나왔다. 이거 혼자 하면 못했겠다. 이거 혼자 하면 못하네. 이거는 여러분들 같이 해야 되네. 참. 자, 몇 시지 지금? 시간 가는 줄 모르고 하는구나 이러면. 몇 시까지 할까요? 이거 한 게임 다 하려면 3시간 걸리는데? 난 할 수 있지. 근데 그래, 여러분들 이거 괜찮나? 다음에 또 해도 여러분들 괜찮으시겠어요? 다음에 좀 길게 날 잡고 해야겠다. 차라리 주말 같을 때나 막 이렇게 해가지고 그냥 하루 종일 하는 거야. 그냥 12시간 이렇게. 자, 개구리탕이 드시고 싶다고 해서 개구리탕을 줬는데 왜 안 받으시지? 야.
뭐야? 개구리 소리가 나는데? 이거 뭐야 왜? 야, 어우, 야. 이래서 열쇠가 여기 안에 있겠네. 그렇지. 됐어. 열쇠 왔고. 그릇 다시 주세요. 그릇 다시 줘야지. 그릇은 그릇 일회용인가? 다시 들어갈게요. 아까 거기 그거 사물함 거기에 있었죠? 열쇠? 일로 가는 건가? 들어가서 사물함. 뭐야 나 이런 너무 소름 돋아. 왜 이렇게 소리가 배경음악이 너무 소름 돋아. 뭐야 왜? 제이콥 우리 맞이해. 이게 뭐지? 너무 소름 돋지 않아요? 검은 큐브. 할머니 뭐 검은 큐브에 대해 아시는 거? Your mother used to sing you lullabies. 내가 그거구나. 자장가를 불러주시곤 했대. 아 거긴가? 그러면은 여기 가서 여기 위에 뭐 놓는데 여긴가 보네. 검은 큐브가. 그치. 내려왔어. 뭐가 오케이. 뭐야. 여러분들은 해보셔서 이렇게 잘하시는 거예요? 아니면은 그냥 보면서 다 아시는 거예요? 나 너무 궁금한데? 너무 잘하는데, 그러면? 이거 뭐, 됐다. 이거 볼륨 좀만 내릴게요. 이게 내 거 볼륨. 몇 내리나? 됐다. 이게 너무 커가지고 소리가. 이거를 좀 내려야겠다. 자, The 뭐야. third plague, gnats and lice. 여기까지. 두 번째 클리어 된 거예요. 오케이. 첫 번째는 왜 안 했는데 나 날라간 건가? 테스트 할 때 했다고. 오케이. 이거, 그러면, 오케이. 자. 됐어. 지금, 재밌네. 이거 세이브 이거 오늘은 원래 테스트하러 왔으니까 제가 이거 세팅을 다 해놨기 때문에 그냥 제가 아무 때나 와서 할 수 있거든요.